비닐봉지 그리고 어? 거기 뭐 하고 있었어? 산책 가고 싶어. 어, 알았어, 알았어. 아, 날씨 좋구만. 찔레 따러 가자, 찔레. 가자! 옳지, 기분 좋네. 수선화도 다 폈고. 네, 오늘은 전편에서 보셨듯이 봄이 산책 가는 저수지길에 찔레가 잔뜩 나 있더라고요. 더 지나면 못 먹기 때문에 지금 가서 다 따야 될 것 같아요. 그래서 따서 오늘은 그걸로 요리를 해서 먹을까 생각 중입니다. 일단 찔레 따러 가보도록 하겠습니다. 찔레 찔레 고무줄놀이 찔레 찔레 살찔레 살찔레. 오, 잘 뛰네. 어제는 목이 쉬었어 왜? 아, 바람 따뜻하다. 와, 벚꽃 봐. 벚꽃 구경은 전편에서 실컷 하셨죠? 네, 아직 벚꽃 구경을 못 하신 분들은 전편을 보고 오시길 바랍니다. 와, 벚꽃길 봐. 너무 이쁘다. 찔레가 여기 어디 있었는데 저기 있다. 다 따버리자. 와, 엄청 많아. 이거 좀 더 자라면 이제 못 먹겠는데 억세져갖고 지금 빨리 따야겠다. 톡 톡. 가시를 조심하면서 찔레니까 톡톡 따주면 됩니다. 오호. 찔레에 찔려서 피가 나고 있습니다. 찔레 딸 때는 항상 조심하세요. 이쪽에도 있다. 애들이 좀 작네. 좀 더 가보도록 하겠습니다. 찔레가 곳곳에 있기 때문에. 여기도 찔레 있고. 근데 여기는 너무 조그매 애들이. 좀 커야지 맛있는데. 여기도 찔레인데 이 앞에 있는 것만 좀 따가야겠다. 이게 완전 크네. 와. 따가. 아하. 찔레 찔레. 오, 여기 엄청 많네. 따가. 네, 이 정도면 오늘 한 끼 먹을 정도는 될 것 같아요. 네, 찔레는 딸만큼 땄고 밭에 방풍이 올라와 있었잖아요 전에. 지금 좀 많이 자랐을 텐데 방풍도 좀 뜯어서 같이 요리를 해봐야겠습니다. 일단 밭으로 가보겠습니다. 야, 인마. 진달래도 좀 닦아? 진달래도 같이 먹으면 맛있겠지? 진달래도 왕창 땄습니다. 이제 밭에 가자. 밭에 가자. 잡초밭에 뭐가 있나. 아, 쇠뜨기들 엄청 올라오네. 쇠뜨기도 먹어도 되긴 하는데. 아, 잡초들 방풍이 올라왔구나. 오, 싱싱하네. 이야. 오. 네, 방풍도 땄습니다. 이쁘쥬? 자, 봄이는 벌써 들어간 거야? 아이고, 물 달라고 기다리고 있었어? 에이, 한 바퀴 돌면 나와. 덥지? 야, 날씨 진짜 덥다. 아, 이제 이걸 씻어볼까? 따는 김에 머위도 좀 닦아? 어차피 이제 지나면 못 먹는데. 따버리자. 머위 꽃이랑 다 따버리자. 머위 꽃. 야, 이 쇠떼기도 먹어야겠다, 그냥. 별 맛은 없지만 식감이 좋으니까 아삭거리네. 진짜 맛 더럽게 없게 생겼죠? 근데 실제로 맛도 없습니다. 근데 그냥 식감이 좋아요. 아삭거리는 식감이. 먹을 수 있는 거 다 따버려야지 뭐. 이게 봄의 혜택 아니겠어? 와, 개망초도 엄청 올라왔네. 개망초도 좀 따야겠다. 와, 됐다. 너무 많다. 오늘 한 끼 먹기에는 너무 많다. 그만 따자. 아, 표고버섯도 따야 되잖아. 아, 딸 거 되게 많네 진짜. 이야, 어떻게 이렇게 이쁘게 나왔니? 따기도 힘드네. 씨. 좋아, 이 정도면 충분해. 먹을 게 너무 많아졌는데? 이야.
더 언제 씻냐? 와, 반찬 한가득. 와, 너무 많은데? 물 빠지는 동안 고기 사러 갔다 와야겠다. 물 타는 거 아니야. 아빠 혼자 갔다 올 거야. 안 돼, 내려가. 응. 갔다 올게. 정육마트 도착. 차돌박이 혹시 있어요? 감사합니다. 안녕하세요. 네. 좋아, 차돌박이 샀다. 차돌박이. 아, 일단 양념부터 해야겠네. 차돌박이를 구워서 잡초로 만든 김치에 싸먹는 거야. 고춧가루, 간장, 식초, 식초 많이. 여기다 피쉬 소스. 가자. 고기를 구워보자. 아, 돌판 씻어야지. 아, 뜨거. 됐어. 고기 한번 올려보자. 아직 식소리가 안 나네. 오, 익는다. 좋아. 맛있겠다. 오, 뭐 있고. 와, 진짜 캡슐 맛있잖아. 캡 맛있다. 와, 그림이네, 그림이야. 진짜 맛있다. 배부르다. 아, 야채로 배를 다 채웠네. 아, 잘 먹었다. 잡초를 너무 많이 먹었더니 배가 확 부르네요. 이만큼 쌓여있던 거 다 먹은 거니까 고기가 너무 많이 남았어. 아, 이제 담배 한 대 피고 치우자. 아, 설거지 하자. 그러고 보니 설거지 할 게 없잖아. 얘 냉장고에 넣어놓고, 이것도 냉장고에 넣어놓고, 얘 냉동실 넣어놓고. 너. 끝났다. 더 와서 맥주 한 캔 먹어야겠다. 야, 진짜 더워. 반팔 입을걸. 아, 살 것 같다. 더워서 맥주를 안 먹고서는 버틸 수가 없네요. 낮술을 좀 자제하려고 그랬는데 도저히 안 되겠습니다. 햇볕 쨍쨍한 날에 또 마시는 맥주가 또 맛있잖아요. 어쩔 수 없네요.
살 것 같아.